หอมผักชีหั่นไว้เรียบร้อยแล้วจ้า เครื่องปรุงน้ำยำเฮาก็ปรุงไว้แล้ว มีบักน้ำบักนาว น้ำปลา เกลือนิดหน่อย แล้วก็หมูยอ มีหอมแดง มีผักชี หอมผักชี หั่นไว้เรียบร้อยแล้ว เดี๋ยวเฮาสิมาปรุงรสกันจ้า มื้อนี้เฮาสิมาทำเมนูยำข้าวปุ้นเด้อค่ะ หรือว่าขนมเส้นเด้อ อันนี้ก็เป็นขนมเส้นที่ลวกน้ำร้อนเรียบร้อยแล้วเด้อค่ะเด้อ อันนี้ก็คือหน้าตายำข้าวปุ้นแล้วแล้วเด้อค่ะ เดี๋ยวเฮาสิมากินกันเด้อ กินยำข้าวปุ้นกันเด้อค่ะเด้อ